Rajakhor aulini logi hati rogobo jam kwrwi khlaina bagwi tei sap sutra tonna bagwi Agartala Puro Nigomni luaijumung bai Moloinagar kami ponchayatni 4 nong ward gana Nagichora Fish Transshipment Yard swnamjakha. Laithanai 11 October hasteni montri okra Doctor Manik Sahani yak baino kaisa pandani bisingtwi songchawi rijakha Fish Transshipment Yard. Chasalo Nagichorani a Fish Transshipment Yard o a loading unloading ni samung chengsajakha. A pandano songchawi rikha Agartala Puro Nigomni Mayor Deepak Majumdar. Phiyaba bono karwibo phai manjak phaikha Agartala Puro Nigomni dalbidal thaini samung khlainai. Kwbangma ward ni corporator, Maharajganj hati tei Bottola hatini baniya khlainai somitini achukphang, tangphang tei Moloinagar kami ponchayatni 4 nong ward ni amchaini lukurok. A salo songchai rwmani yagulo kokthum thumnairokni bwskango mayor saklaikha. Agulini simi kisa hakchalo wngmani bagwi o amchaio malkhungrok thangphai khlaithani eba tongkosong lukurokbo aswk nukjakya, phiyaba tabuk khe Fish Transshipment Yard swnamjakmani bagwi a amchaini kwrwi lukurok kwtal samungrokni bagwi sep manai tei baniyarokbo kaham wngnai. গত কয়েকদিন আগে মাননীয় মুখ্যমন্ত্রীর হাত ধরে যে আনুষ্ঠানিক উদ্বোধন করা হয়েছিল, আমাদের ডেপুটি স্পিকারও ছিলেন এবং আমরা আজকে থেকে এটা চালু করা হয়েছে। এই এলাকার মানুষ যথেষ্ট খুশি হয়েছেন। যেদিন থেকে আমরা এই প্রজেক্ট শুরু করি, সেদিন থেকে আমাদেরকে সহযোগিতা করছেন এবং আজকে যখন চালু হয়েছে, তাদের মুখে আমরা দেখলাম খুব হাসি ফুটেছে, তারা খুশি হয়েছেন, কারণ এটা ব্যাকওয়ার্ড জায়গা ছিল। এটা করাতে, এই ইয়ার্ড করাতে এখান থেকে আস্তে আস্তে গরিব অংশের মানুষের কর্মসংস্থানের ব্যবস্থা হবে এবং ব্যবসা ভালো হবে। তো আমার বিশ্বাস থাকবে, আমরা পরবর্তী সময়ে এখানে কোল্ড স্টোরেজ করার পরিকল্পনা আছে, কিছুদিন করার চেষ্টা করব। আইস ফ্যাক্টরি করার প্রস্তাব আছে। সার্বিকভাবে ব্যবসায়ীদের যে আশঙ্কা বা তাদের যে একটা চিন্তা ছিল, এখান থেকে মাছ নিয়ে বটতলা বা মহারাজগঞ্জ থেকে ব্যবসা, তারা সময় মতো মাছ বিক্রি করতে পারবেন কিনা, কিন্তু আজকে দেখে তাদের কাছে, তাদের সঙ্গে কথা বলে মনে হচ্ছে যে না, আমাদের এই যে পরিকল্পনা বা প্রজেক্ট, এটা তাদের মাধ্যমেই সফল হবে। এবং ব্যবসায়ীবৃন্দরা বা বহিরাগত যারা এখানে মাছ নিয়ে আসেন, তাদের সঙ্গে কথা হয়েছে। আমাদের এখানে একটা সোসাইটি গঠন করেছে মলয়বাবু, যেটা দায়িত্বে আছেন, এবং যারা সোসাইটির সঙ্গে আছে, আমাদের উপপ্রধান খুব সহযোগিতা করছেন। আমাদের এখানে যিনি বিধায়ক, মাননীয় ডেপুটি স্পিকার, উনিও সহযোগিতা হাত বাড়িয়ে দিয়েছেন। সার্বিকভাবে এলাকার মানুষ আমাদের সহযোগিতা করছেন। কাজে আমরা পৌর নিগমের পক্ষ থেকে যেটা করা হচ্ছে, আমার বিশ্বাস ধারণা যে আগরতলা শহরকে যানজট মুক্ত করার যে পরিকল্পনা আগরতলা পৌর নিগম নেওয়া হয়েছিল, তা কিন্তু আস্তে আস্তে সফলতার দিকে যাচ্ছে। Nagichora gana a Fish Transshipment Yard o phatar hasteni simi phaimani a tubui phainai malkhung mothanai tei logi tongnaino chamung tei tongnani bagwi sep khe rwjakha hwnwi sakha mayor. Bureau Report, Kokkhorang.